이 장난 아닌데. 새 차로 지금 거의 오셨는데 네. 성능이 조금 좋아졌나요? 아니면 좀 많이 좋아졌어요. 많이 좋아졌죠? 네. 이 정도는 몰랐네요. T-Saver 제품의 성능은 누구나 직접 확인해 보실 수 있습니다. 45일 환불 보증제입니다. 언덕배기에 올라올 때 느낌이 어땠나요? 엑셀 떼고 올라왔어요. 네, 이 차는 카니발 신형 KA4. 지금 좀 어떠신가요? 이게 디젤 차가 맞나 싶을 정도로 제가 네. 전차가 올류 렉스턴이라는 차량이었는데요. 네, 그 차가 되게 조용해서 비교적 아니었지만 네, 그 차보다 더 부드럽다는 거를 제가 느끼고는 있거든요. 네, 가솔린 차 뭔가게 지금 악셀을 네. 뺀 거예요. 아, 그래요? 그리고 약간 집 승차감 더 부드러워졌죠? 약 500m 앞 시속 70km 가속 구간입니다. 네, 지금 승차감도 부드러워졌고요. 좀 더 매끄럽죠, 그러고 나가는 게. 네, 물처럼 매끄러졌어요. 물처럼. 이런 표현은 제 영상에서 처음 하셨습니다. 물처럼 매끄러워진. 네, 그래갖고 저도 솔직히 일반인들이 봤을 때 여러 그 리뷰 하시거나 구입하셔갖고 이렇게 시승하신 분들은 아시겠지만 네. 일반인들이 저 뭐야 뭐 사기다 이러는데 예, 저는 충분히 체감을 했고 네. 카니발 자체 태생이 원래 이제 진동하고 소음이나 되게 굉장히 유명한 차량이라 네. 걱정을 많이 했는데 이걸 달고 차리가 보면 절대 후회하지 않을 선택이고요. 강력 추천 감히 말씀드리도록 하겠습니다. 아, 예. 뭐 아나운서세요? 이렇게 말씀 잘하시지? 아니, 저는 일체 우리 선생님과의 인연이 없고 오롯이 네. 이 제품 통해 연락드려서 네. 잠깐 시간을 내서 배웠는데 네, 이제 저 2차로 급가속을 한번 해보셨어요. 100km 정도까지. 예, 어떤가요, 느낌이? 그냥 있는 그대로 말씀을 드릴게요. 네. 저희 하나는 제가 이제 친구가 가스차가 있어가지고 네. LPG 차 네. 차를 좀 여러 타보고 했는데 네. 그런 느낌을 받았어요. 저는 분명히 그 카니발 디젤 차량을 운영 중인데 네. 이제 악셀링을 했을 때 RPM이 고RPM이 올라갈수록 이게 디젤 진동 그 특유의 그 악셀링을 했을 때 진동이 느껴져야 되는데 네. 이거는 전혀 느껴지지 않고요. 이게 과장이 아니에요. 제가 지금 말을 하는 사람이 일반 소비자이고 네, 그런데 저도 굉장히 예민해요. 소음이나 진동에 있어서. 근데 이거는 뭐 과장이나 뭐 사례 비용이나 뭐 이런 거를 받고 하지 않는 사람이고 저도 네, T-Saver 그 정가 그 올라와 있는 인터넷으로 올라와 있는 가격을 산 소비자로서 리뷰 듣는 그대로 말씀을 드리는 겁니다. 아, 예. 감사합니다. 뭐 이렇게 얘기해도 안 믿는 분들은 안 믿어요. 네, 뭐 어쩔 수 없이 뭐 아쉽게 뭐 네. 그렇게 지나가실 것 같아요. 네. 그게 뭐 그냥 지나가면 평생 못 하시는 거니까. 알겠습니다. 예, 감사합니다. 감사합니다. 네. 전선이 하나라는 얘기는 전기를 사용하지 않는다는 거고요. 전기를 사용하지 않으니까 안전하다. 그리고 전압 안정기 같은 방식이 아니다. 네, 많은 분들께서 T-Saver 제품에 관심을 주시고 계신데요. 그래도 이게 좀 생소한 원리의 제품이다 보니까 주저하는 분들이 좀 있으신 것 같아요. 그래서 제가 이러한 새로운 제도를 마련했습니다. 그건 바로 45일 환불 보증제입니다. 45일간 제품을 사용해 보시다가 마음에 안 드시면 언제든지 반납을 신청하시는 겁니다. 그럼 저는 환불을 100% 해드려야 되는 그런 내용입니다. 인감이 찍혀있기 때문에 법적으로 효력이 있고요. 제가 만약에 여기에 대한 그 약속을 안 지키면 여러분께서 신고를 시키면 무조건 저의 귀책 사유입니다. 민사, 형사 둘 다 제가 책임지도록 되어 있습니다. 그러니까 여러분들께서 안심하시고 제품을 사용해 보신 후에 만족이 안 된다 그러면 반납을 신청하시면 제가 환불 100% 해드리겠습니다. 저는 꼭 약속을 지킵니다. 보기에도 이렇게 심플한 제품이 어떻게 효과가 있을지 원리가 안 믿겨질 텐데요. T-Saver 제품의 원리를 간단히 설명드리겠습니다. 이게 좀 복잡하긴 한데 간단히 말씀을 드리자면 엔진 흡기로 들어가는 공기의 분자를 진동시킴으로써
연료의 완전 연소를 유도하게 됩니다. 그래서 연료가 100% 산소와 반응하는 완전 연소가 되면 로킹이 최소화되고 매연도 거의 발생하지 않게 됩니다.